ओके सो नेक्स्ट टॉपिक इज मिलर एनालिसिस। सो मन की डायफ्रैक्शन पैटर्न्स आर मेजरेबल पैरामीटर्स आर रिलेटेड टू इनवर्स ऑफ द सेपरेशन बिटवीन द प्लेन्स प्लेन सेपरेशन की इनवर्स लॉ है राइट। राइट सो मन एक्सलरेटरी मेजर पैरामीटर्स आर इनवर्सली रिलेटेड टू सेपरेशन बिटवीन द प्लेन्स काबट्टी मन प्लेन्स कूडा इंडेक्सिंग ओकटे रेसिप्रोकल लैटिस अनेदी वच्चिंदी where we have developed a new lattice with lattice separation, lattice spacing inversely proportional to the actual real lattice. So alage ee planes ki indexing kuda ichadu. Indexing ante vaati numbering ivvali kada, first plane reflect ayindi, second plane reflect ayindi anna vaati numbering kuda. So people have developed this HKL. HKL are called Miller indices, and if you represent those numbers in round brackets, they represent a single plane. And if you represent the same HKL numbers in curly brackets, they represent a set of planes. HKL entity, they are inversely related to the spacing. Actual lattice spaces. So what netla develop cheyali entane chudam. So HKL curly brackets represent set of planes. And then in square bracket HKL represents a vector perpendicular to plane. Or a direction. So HKL square brackets represent a vector perpendicular to plane. So now how to calculate those HKL values anedi chudali. So suppose you have given a set of lattice vectors A, B, C. Ilaga lattice spacing A, B, C unnatuvanti set of vectors ichar. Then let's say A, B, C is a point in a crystal where A is a primitive vector along x direction, B is a primitive vector along y direction, C is primitive vector or unit vector along z direction. Aithe once you have given this inverse everything, vitanity kuda inverse cheyali and then make a nearest round off or multiply with LCM. In other words, reverse aina fractions ni malli integers ga convert cheyali.
then you get a set of numbers that are h, k, k. Are the intercepts x intercept, y intercept, z intercept, intercepts and these one. So a simple example this one. I am taking a crystal, I am keeping my origin here and I want to index this plane. This plane ki nenu oka indexing iddam anukuntunna. So, ఈ ప్లేన్ చేసేటువంటి ఇంటర్సెప్ట్స్ ఏంటండి, ఎక్స్ యాక్సిస్ని ఎక్కడ కట్ చేస్తుంది, వై యాక్సిస్ని ఎక్కడ కట్ చేస్తుంది, జెడ్ యాక్సిస్ని ఎక్కడ కట్ చేస్తుంది. సో హియర్ ద ఎక్స్ ఇంటర్సెప్ట్ ఈస్ 1 యూనిట్, వై ఇంటర్సెప్ట్ ఇట్స్ నాట్ టచింగ్ వై యాక్సిస్, ఇట్స్ నాట్ టచింగ్ జెడ్ యాక్సిస్. సో దే ఆర్ ద ఇంటర్సెప్ట్స్ ఫర్ దిస్ ప్లేన్. సో ఇఫ్ ఐ కన్సిడర్ దీస్ ఆర్ లెగ్స్ xyz axis ని ఎట్లా తీసుకున్నట్లయితే, x ఇంటర్సెప్ట్ ఈజ్ 1 అంటే x యాక్సిస్ ని 1 యూనిట్ డిస్టెన్స్ లో కట్ చేస్తుంది, y యాక్సిస్ ని అసలు టచ్ చేయడం లేదు, z యాక్సిస్ ని అసలు టచ్ చేయడం లేదు. దాన్ని ఏం చేయాలి, ఐ హావ్ టు ఇన్వర్స్ దెమ్. బ్రాకెట్ లో పెడితే ఇట్ రిప్రజెంట్స్ ఎ సింగిల్ సెల్. సో దట్ ప్లేన్ ఇండెక్స్ ఇస్ గివెన్ బై 100. సో ఇదే నేను ఇఫ్ ద వెక్టర్ టచెస్ బోత్ ఎక్స్ అండ్ వై యాక్సిస్ ఆర్ ఇన్ ద ప్లేన్ ఈజ్ ఆన్ So suppose x-rays are incidenting on 111 planes and all that to represent. Maybe we go division germer experiment or something. Yes sir. Then which one did? Wave nature of electron is smart card. So their electrons undergo Bragg reflection on 111 planes of nickel crystal. Electrons undergo Bragg reflection on 111 planes of nickel crystal. So set of planes ni manam curly brackets lo chupistam. Okay. So they ఒకవేళ if the intercepts are made on negative direction, then you have to represent it by a bar. Let's say I want to represent 1 bar 1 0. So x intercept negative number కావాలి, y intercept positive number కావాలి. నేను ఏం చేస్తాను, ఐ షిఫ్ట్ ద ఆరిజిన్ అ బిట్ ఫార్వర్డ్. నేను ఆరిజిన్ ఇక్కడ తీసుకుంటాను, దెన్ ద సేమ్ ప్లేన్ ఇస్ 1 బార్ 1 0. అదర్వైజ్ ఇదే క్రిస్టల్లో మనం ఆ 1 బార్ 1 0 చూపించాలి అంటే ఎక్కడ చూపించాలండి,
హారిజన్ దీనికన్నా 1 యూనిట్ వెనక ఇంటర్సెప్ట్ చేయాలి ఒకటి ఎక్స్ యాక్సిస్. రెండవది ఎక్కడ కట్ చేసి స్టార్టింగ్ పాయింట్ వై యాక్సిస్కి 1 యూనిట్ వ్యాక్సిన్ 1 యూనిట్లో కట్ చేయాలి. సో ఎక్స్ యాక్సిస్ మీద -1 నెగిటివ్ ఇంటర్సెప్ట్, వై యాక్సిస్ మీద +1 ఇంటర్సెప్ట్ రావాలి. దిస్ రిప్రజెంట్స్ 1/100. ఏంటి ఇది చూడండి, ఎక్స్ యాక్సిస్ మీద వేర్ ఆర్ వి మేకింగ్ అన్ ఇంటర్సెప్ట్, అక్కడ మేకింగ్ అన్ ఇంటర్సెప్ట్ హియర్. ఇది ఆరిజిన్ తీసుకున్నారు, ఆరిజిన్ నుంచి -1 దగ్గర ఇంటర్సెప్ట్ చేయాలి. దిస్ ఈస్ ఇంటర్సెప్ట్. ఎక్స్ యాక్సిస్ నుంచి -1 డిస్టెన్స్లో ఇంటర్సెప్ట్ ఉండాలి. దిస్ ఈస్ ఇంటర్సెప్ట్. వై యాక్సిస్ మీద +1 యూనిట్, దట్ ఈస్ యాక్చువల్ పెయిన్. 1/100 అనే పెయిన్. సో బోత్ ఎక్స్ అండ్ వై నెగిటివ్ కావాలండి. (1/100) కావాలి. అది ఎట్లా వస్తుందండి? దెన్ హ్యావ్ టు షిఫ్ట్ బోత్ ఆరిజిన్. ఇక్కడికి షిఫ్ట్ చేయాలి, ఎక్స్ని షిఫ్ట్ చేయాలి, వైని షిఫ్ట్ చేయాలి. Both x and y, 1/100. నేను ఆరిజిన్ ఇక్కడ తీసుకుంటాను ఈసారి. దెన్ ఎక్స్ డైరెక్షన్లో -1 ఇంటర్సెప్ట్ అనేది ఇది, వై డైరెక్షన్లో కావాలి నాకు. ఏం చేయాలండి? ఎక్స్ యాక్సిస్ మీద -1. సో దిస్ ఈజ్ ఆరిజిన్. సో ఎక్స్ యాక్సిస్ మీద -1 అంటే ఎక్కడ ఉంటుంది? ఇక్కడ ఉంటుంది. దాని ప్యారలల్ ఒక పాయింట్ పెట్టు. వై యాక్సిస్ మీద -1. దాని ప్యారలల్ ఒక పాయింట్ జాయిన్ పోతాం. దాన్ దట్ ఈస్ 1/100 ఆరిజిన్ ఇక్కడ. అదే 1/100 అయితేనేమో ఆరిజిన్ ఇక్కడ. డయాగ్రామ్స్ మే లుక్ సిమిలర్ బట్ ఇండెక్సింగ్ మోర్ ఇంపార్టెంట్. ఆరిజిన్ ఎక్కడ ఉంది అన్న దాన్ని బట్టి ప్లేన్ లొకేషన్స్ మారు.
సింపుల్ క్యూబ్ లో కలుస్తుంది. అండ్ ఫేస్ సెంటర్ క్యూబ్ తీసుకున్నట్లయితే ఇది కదా ప్లేన్స్ ఇన్ సింపుల్ క్యూబ్. ఓవరాల్ ఇక్కడ ఏం చేస్తున్నామంటే వర్ టేకింగ్ ఇంటర్సెప్ట్స్ ఇన్వర్టింగ్ దమ్ అండ్ కన్వర్టింగ్ దమ్ ఇన్ టు ప్రాపర్ ఇంటీజర్స్. అండ్ ఇక్కడ అంటే మనకి సింపుల్ వచ్చేసినాయి, మేబీ ఎఫ్సీసీ బీసీసీలో తీసుకున్నట్లయితే 1/2, 1/3 ఇంటర్సెప్ట్స్ రావచ్చు. దెన్ యూ హ్యావ్ టు మల్టిప్లై విత్ ఎల్సి. ఓకే, సో వాటిని రౌండ్ బ్రాకెట్లో పెట్టినట్టయితే సింగిల్ ప్లేన్, కర్లీ బ్రాకెట్లో పెట్టినట్టయితే సెట్ ఆఫ్ ప్లేన్స్, స్క్వేర్ బ్రాకెట్ ఎఫ్సీసీ క్రిస్టల్లో 100 ప్లేన్ విల్ బి ద సేమ్ లొకేషన్. దిస్ ఈజ్ 100 ప్లేన్. అయితే 110 ప్లేన్ మాత్రం ఎక్కడికి వస్తుందండి, ఆల్రెడీ యూ హ్యావ్ ఎ సెట్ ఆఫ్ ఐటమ్స్ ఎట్ హాఫ్ ద హైట్. ప్లేన్లోకి వచ్చేసరికి ఇంటర్సెప్ట్స్ ఎట్లా వస్తాయి, ఇంటర్సెప్ట్స్ వచ్చేసి 1/2, 1/2 ఎక్స్ వైని కట్ చేసేటువంటి ప్లేన్ అనేది నౌ ఇట్ లైస్ హియర్ 1/2, 1/2 లొకేషన్లోకి వస్తుంది. సో దాన్ని ఇన్వర్ట్ చేస్తే అదే బాడీ సెంటర్ క్యూబ్కి వచ్చేసరికి బాడీ సెంటర్ క్యూబ్ ఏంటంటే ఈ 111 ప్లేన్ మాత్రం మారుతుంది. 111 ప్లేన్ ఇస్ రీప్లేస్ బై 222, మిగతా అని కూడా 100, 110 రిమైన్స్ యాజ్. దీని మీద ఫర్దర్గా ఈ లాటిస్ ప్లేన్ ఇంటర్ప్లేనర్ స్పేసింగ్ అనేది ఒక చిన్న క్యాలిక్యులేషన్ ఉంటుంది. అంటే ఇలాంటి సెట్ ఆఫ్ ప్లేన్స్ మధ్య స్పేసింగ్ ఎంత ఉంటుంది అన్నది చూడాలి.
simple cube लो अनेट लाइते एम उसने ने 100 110 और 111 planes इस को अनेट लाइते actual का this calculation comes for powder x-ray मैं x-ray diffraction इन्हें रखा के चेंज हूँ असल x-ray diffraction हैंडल जैसा मैंने what is the purpose planes मध्य spacing एम तुम्हें करना पड़ता है get the information about t लैम्डा इज इक्वल टू 2d sin theta लो sin theta मेजर చేస్తారు అంటే ప్లేన్ మీద ఎక్స్ప్రెస్ పడి ఏ యాంగిల్ లో పోతున్నాయి అన్నది మెజర్ చేస్తారు గెట్ ద వాల్యూ ఆఫ్ d సో ఇది మెజర్ చేస్తారు ఇది తెలిసిందే ఈ వాల్యూని మనం మెజర్ చేయొచ్చు అయితే మనం సింగిల్ క్రిస్టల్ తీసుకున్నట్లయితే అందులో ఏ సెట్ ఆఫ్ ప్లేన్స్ మీద ఎక్స్ప్రెస్ ఇన్సిడెంట్ అవుతున్నాయి ఏ ప్లేన్ మీద రిఫ్లెక్ట్ అవుతున్నాయి అనేది మనం డిసైడ్ చేయొచ్చు సో ఇఫ్ యూ టేక్ ఎ బిగ్ సింగిల్ క్రిస్టల్ ఇలాంటి ఒక క్రిస్టల్ ఏదో తీసుకున్నారు సో ఇప్పుడు ఇందులో ఎక్స్ డైరెక్షన్లో పడుతున్నాయా రిఫ్లెక్ట్ అవుతున్నాయి లేదు వై డైరెక్షన్లో పడి రిఫ్లెక్ట్ అవుతున్నాయా జెడ్ డైరెక్షన్లో పడి రిఫ్లెక్ట్ అవుతున్నాయా దీన్ని చూసుకొని ఆ డైరెక్షన్లో స్పేసింగ్ ఎంత ఉంది అనేది మనం మెజర్ చేయొచ్చు బట్ ఇష్యూ ఏంటి అంటే వీ మే నాట్ గెట్ సచ్ ఏ గుడ్ క్వాలిటీ సింగిల్ క్రిస్టల్ ఆర్బిట్స్ మనం ఎక్స్పెరిమెంట్ చేసిన ప్రతిసారి కూడా పర్ఫెక్ట్ క్రిస్టల్ ఈ సైజులో మనకు కంటి కనపడేంత పెద్ద సైజులో దొరుకుతుందని గ్యారంటీ ఓకే సో దానికి ఆల్టర్నేటివ్ ఆప్షన్ ఏం చేశారు పీపుల్ ఆర్ డెవలప్ దిస్ పౌడర్ ఎక్సర్ సో మనకు వచ్చినటువంటి క్రిస్టల్స్ అన్నింటిని కూడా పౌడర్ చేసేసి డబ్బాలు వేసేస్తారు దాని మీద ఎక్స్ప్రెస్ ఇన్సిడెంట్ చేస్తారు ఏమవుతుందండి సో ఈసారి ఎక్స్రేస్కి ఈ 111 ప్లేన్స్ అటాక్ కావచ్చు క్రిస్టల్ ఇలా ఉండొచ్చు ఇలా ఉండొచ్చు ఎనీ ప్లేన్ మేక్ అక్రాసెస్ సో ఎక్స్రేస్ ఇలా వస్తున్నాయి మనకి ఏ సెట్ ఆఫ్ ప్లేన్స్ అడ్డం రావడానికి అవకాశం ఉంది ఫస్ట్ పాసిబిలిటీ క్రిస్టల్ స్ట్రైట్గా ఉంటే 100 ప్లేన్ ఓకే అది ఎక్స్ఆర్ఎస్ అనుకున్నా వై అనుకున్నా జెడ్ అనుకున్నా కానీ 100 ప్లేన్ ఒకటి అడ్డం వస్తుంది రెండు కొంచెం టర్న్ అయితే 110 ప్లేన్ ఇంకొంచెం టర్న్ అయితే 111 ప్లేన్ మిగతావన్నీ కూడా లెట్స్ సే అంటే ఒక సెట్ ఆఫ్ ఎక్స్ యాక్సిస్ అడ్డం వచ్చినాయి వై యాక్సిస్లు ఏమవుతాయండి సెట్ ఆఫ్ ఎక్స్ యాక్సిస్ ని 100 అనుకున్నాను వాట్ హ్యాపెన్స్ టు వై యాక్సిస్ లేదు జెడ్ యాక్సిస్ జెడ్ యాక్సిస్ ప్లేన్ లోంచి ఈ మధ్యలో వచ్చి వెళ్ళిపోతుంది ఎక్స్ప్రెస్ డైరెక్ట్ ఓకే సో వాట్ ఎవర్ సెట్ ఆఫ్ ప్లేన్స్ దట్ కమ్ అక్రాస్ వాటిని నేను ఎక్స్ డైరెక్షన్ అని అనుకుంటాను ఓకే సో రెండవది వై డైరెక్షన్ జెడ్ డైరెక్షన్ ఈ రెండింటికి ఈ మధ్యలో వచ్చి ఎక్స్ప్రెస్ వెళ్ళిపోతుంది సో వాటిని నేను వైజెడ్ అని పేరు పెట్టుకుంటున్నాను ఏవైతే అడ్డం వస్తున్నాయో వాటిని ఎక్స్ అని నేను పేరు పెట్టుకుంటాను సో ది ఫస్ట్ సెట్ దట్ కమ్ అక్రాస్ విల్ బి 100 నెక్స్ట్ ఇలా క్రాస్గా ఉండే ప్లేన్స్ ఇట్లా ఉండొచ్చు లేదు కొన్ని సెట్ ఆఫ్ ప్లేన్స్ ఇలా ఉండొచ్చు క్రిస్టల్లో క్రాస్గా ఉండే ప్లేన్స్ ఎన్ని ఉంటాయండి ఒకటి ఇలాగ క్రాస్గా ఉండే ప్లేన్స్ ఉంటాయి రెండవది ఇలా క్రాస్గా ఉండే ప్లేన్స్ ఉంటాయి మూడవది సో వైజెడ్ ప్లేన్స్ ఎక్స్వై వైజెడ్ అండ్ ఎక్స్జెడ్ సో ఎక్స్ యాక్సిస్ని కట్ చేయాలి జెడ్ యాక్సిస్ని కట్ చేయాలి ఇదే కదా ఎక్స్జెడ్ అంటే దిస్ ఈజ్ ఎక్స్జెడ్ ప్లేన్ దిస్ ఈజ్ ఎక్స్వై ప్లేన్ వైజెడ్ అంటే ఇట్లా వస్తుంది ఓకే సో ఇలాంటి ప్లేన్స్ ఇలా క్రాస్గా ఉన్నటువంటి ఈ సెట్ ఆఫ్ ప్లేన్స్
అడ్డం రావు నెక్స్ రేస్. అలాగే ఇలా క్రాస్గా ఉన్న పెయిన్స్ మేబీ ఆల్ వీ కమ్ అక్రాస్ ఇస్ ఓన్లీ దిస్ సెట్. ఇవి పాస్ అయిపోతే మేబీ మేబీ దిస్ సెట్, ఇది మనకు అడ్డం వస్తుంది. మిగతా సెట్స్ అన్నీ కూడా ఈజీగా పాస్ అయిపోతుంది. ఓన్లీ సెట్ దట్ కమ్ అక్రాస్ ఇస్ దిస్ అండ్ ఐ క్రాస్ దట్ యాజ్ 110. అంటే నేను ఎక్స్ ఇది తీసుకుంటే వై తీసుకోవాలి సార్, వాట్ ఎవర్ నేమ్ మనకు అడ్డం వచ్చినటువంటి ఎక్సైజ్కి అడ్డం వచ్చిన ప్లేన్ని 110 తీసుకుంటాను ఎక్స్ వై. అండ్ ఫైనలీ దిస్ 111 ప్లేన్ దే ఆల్సో కనెక్ట్స్. ఓకే, సో ఓవరాల్గా దీస్ ఆర్ ద 3 సెట్ ఆఫ్ ప్లేన్స్ దట్ కమ్ అక్రాస్ ఎక్స్ వై వెన్ యూ ఇన్సిడెంట్ ఎక్స్ రేస్ అనే పౌడర్ ఆఫ్ క్రిస్టల్స్. ఓకే, సో ఇప్పుడు వీటి మధ్య సపరేషన్ ఎట్లా ఉంటుంది అనేది మనం మెజర్ చేయాలి. దానికి ఒక చిన్న క్యాలిక్యులేషన్ చేస్తే ద ఇంటర్ప్లేనర్ స్పేసింగ్ ఈస్ గివెన్ బై డి ఈజ్ ఈక్వల్ టు 1/√ x² / a² + k² / 3 b² + l² / c² అని వస్తుంది. ఇంటర్ప్లేనర్ స్పేసింగ్ యూజింగ్ మిల్లర్ ఇండిసెస్. సో ద క్యూబిక్ క్రిస్టల్కి అయితే ఈ అన్ని లెంగ్స్ ఏ ఈజ్ ఈక్వల్ టు బి ఈజ్ ఈక్వల్ టు సి ఈజ్ ఈక్వల్ టు మొత్తాన్ని ఏ అని అంటాం కాబట్టి దిస్ బికమ్స్ ఏ బై స్క్వేర్ ఆఫ్ స్క్వేర్ ప్లస్. Separation between a set of planes and a cubic crystal in terms of Miller indices. So simple cube lo chudam, simple cube lo d100 em avutundante a² √ 1² + b² / a/1 d110 అంటే క్రాస్గా ఉండే ప్లేన్స్ మధ్య సపరేషన్ ఎంత ఉంటుంది? ఇది ఒక ప్లేన్, ఇలాంటి ప్లేన్ ఇంకొకటి దీనికి ప్యారలల్ అండ్ ఈ నెక్స్ట్ స్క్వేర్ లాగా వస్తుంది. ఈ రెండింటి మధ్య సపరేషన్ ఎంత? ఇట్ ఈస్ ఈక్వల్ టు బేస్ డయాగ్రామ్. ఈ డిస్టెన్స్ ఎంత ఉందో అంతే వస్తుంది కదా. సో డిస్టెన్స్ ఏ అయితే దిస్ ఇస్ √2a. ఇంటర్ప్లేనర్ స్పేస్ మనకి √2a అని వస్తుంది. ఇక్కడ ఫామ్లోనేమో a/√ అని చెప్తుంది. వచ్చా చూడండి.